హలో ఫుడీస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అనుగోపాల్ అండ్ వీలాగ్స్ అండి. ఈరోజు మన వీడియో వచ్చేసి టమాటా సలాడ్ని ఈజీగా ఇంట్లోనే ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ వచ్చేసి ఇవేనండి. నేనైతే ఇవి యాడ్ చేసుకున్నాను. మీరు కావాలంటే ఉల్లిపాయను కూడా తీసుకోవచ్చు, నేనైతే తీసుకోవట్లేదండి. ఇప్పుడు ఇంగ్రీడియంట్స్ ఏమిటి అనేది చూద్దాం. 1 కప్పు టమాటోస్, 1 టేబుల్ స్పూన్ సాల్ట్, 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ జీరా పౌడర్, 1 టేబుల్ స్పూన్ గరం మసాలా, 1 టేబుల్ స్పూన్ లెమన్ జ్యూస్, 1 టేబుల్ స్పూన్ ఆయిల్, కొంచెం కొత్తిమీర గార్నిష్ కోసం. ఇప్పుడు ఈ విధంగా బౌల్ తీసుకొని టమాటోస్ని బౌల్లో వేసేసుకోండి. ఇవి టమాటోస్ వేసుకున్న తర్వాత 1 టేబుల్ స్పూన్ సాల్ట్, 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ జీరా పౌడర్, 1 టేబుల్ స్పూన్ గరం మసాలా యాడ్ చేసుకోండి. ఈ విధంగా ఇలా యాడ్ చేసుకున్న తర్వాత ముక్కలన్నిటికీ ఈ ఇంగ్రీడియంట్స్ పట్టేలా అటు నుంచి ఇటు నుంచి అటు బాగా కదుపుకోండి. వీడియోలో చూపిస్తున్న విధంగా ఈ ఇంగ్రీడియంట్స్ అన్నీ బాగా మిక్స్ అయ్యేలాగా చక్కగా కదుపుకోండి. చాలా బాగుంటుందండి రెసిపీ, చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. చూడండి, నేనైతే ఈ విధంగా కలుపుకున్నాను. ఇప్పుడు 1 టేబుల్ స్పూన్ లెమన్ జ్యూస్ అలాగే 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకున్నాను. ఇప్పుడు మరొకసారి బాగా కదుపుకోండి. ఆయిల్ ఎందుకు వేస్తామంటే ఇంగ్రీడియంట్స్ అన్నీ చక్కగా ముక్కలకి పడతాయని ఆయిల్ యాడ్ చేసుకుంటామండి. చూడండి, ఈ విధంగా అటు ఇటు కదపండి. చాలా టేస్టీగా ఉంటుందండి రెసిపీ. నిజంగా మీరు ఒకసారి ట్రై చేసి చూడండి, మీరే అంటారు చాలా బాగుంది అని. అయిపోయిందండి, రెడీ టు సర్వ్ అండి మన రెసిపీ. చాలా సింపుల్ అండి. చూడండి, ఇలా లైట్గా కొత్తిమీరని కూడా గార్నిష్ చేసుకోండి. ఎవరైనా గెస్ట్స్ వచ్చినప్పుడు కూడా ఈ రెసిపీని చేయొచ్చు. చాలా అంటే చాలా బాగుంటుంది. ఇదే అండి ఈరోజుటి వీడియో. నా వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. నా వీడియోస్ అన్నీ మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తాయి. మీరు కూడా ఈరోజు ఈ రెసిపీని ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్ రూపంలో తెలియచేయండి. మరిన్ని వీడియోస్ కోసం కామెంట్స్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.